असलामुअलैकुम नमस्कार। तो अच्छा मरियम नेसा, तुम जे काम दिया तुम जे सकुर पानी फेले आसा, तुम भाइरल हब विचारिसा नेकि? एको भाइरल हब गलत भिडियो बनाओ। अच्छा तुम भाइरल हब विचार ना, गम पाइछो। अच्छा तुम विधायक नै बा मुख्यमंत्री हब विचारिसा नेकि? जदि मुक अहोमर राइजे जदि मुक मुख्यमंत्री बा एमएलए बनाय दिए। अच्छा आमी इबार हे गम पाइछो तुम एमएलए नै बा विधायक हब विचारिसा। तो हेलो गाइस, आखा करू केने आसा, ভালে আছো আর মই ভালে আছো। আপনা লগে সাব পারিছে এলসি পারবিন আর মই ইমদাদুল ইসলাম। তো চলি আজ কা ভিডিও শুরু করতে হাম। तो गाइस, हम सब मिलकर के मरियम को मुख्यमंत्री नहीं तो प्रधानमंत्री बनाएंगे। तो आप लोग ज्यादा से ज्यादा शेयर करना वीडियो को, ठीक है? मैं हम अपन बाकी राज्य एटा कथा को बोला बिचारिसु की बोले तो मोहा मुश्किल भाई की कथा कोबा मरियम ने सा तुम्हार कथा हुनर कारण पूरा राती तो माने टुपनी ना है। तुम केतिया कथा को बारो आमी हुनिम, हे कारण एनी टाइम मोबाइल टू लयर कैमरा हुन मुखत बोई थाकु। मरियम ए केतिया कथा कोबो आमाक तो हुनी बोला गिबो ना। अच्छा मरियम तुम की कोवा को आसुन आमी हुनी थाकिम। मोक जदि ए अहोमर राइजे जदि मोक ओ अच्छा मरियम ने सा तुम्हार कथा तो मय बुझी पाइसु, तुम्हार समस्या तो माने मय बुझी पाइसु। अच्छा तुमक तुमक विधायक नै बा मुख्यमंत्री बनाबो लागे ने के हेटु को आसुन तुमी? एबार जदि विधायक बा जदि मोक मुख्यमंत्री बनाय दिए। ओ अच्छा मरियम ठीक আছে, তোমাক সাপোজ ধরি ললু আজির পর তোমাক বিধায়ক নাইবা তোমাক মুখ্যমন্ত্রী দিলু, তার পিছত তুমি কি করিবা? আমার অসমত জিমান কেটা লড়া আছে, জিমান সুর গুন্ডা বদমাস অভদ্র কুচরিত্র লড়া আছে। ও আচ্ছা বুঝি পাইছো। তো মরিয়ম নেসাই যেবিলাক চুর গুন্ডা লুচা মানে এইবিলাক লড়াক মানে তুমি কি করিবা? সেই সকল লড়াক মই এনেকুয়া উচিত শিক্ষা দিম, এক হাতে কখনো তালি বাজে না। तो गाइस अपना लोगे को आसुन मरियम नेसा क्यों मुख्यमंत्री हब विचारे? मरियम नेसा हे कारणे मुख्यमंत्री हब विचारे माने आमार अहमद माने जिमान लरा आसे माने हे बुर ऊपर माने ए मरियम नेसा माने सोकु दिसे ए लरा केटार ऊपर माने आमार अहमद जे उन्नति हो नाय, आमार अहम जे अहम तु जे माने उन्नति करিব লাগে माने हे हेटु बेगत माने मरियम नेसा मात ना मानरे ए लरा केटा की करि आसे मरियम नेसा हेटुए माने छाई आसे तार माने। तो गाइस अपना लोगे जाने मरियम नेसा क्यों मुख्यमंत्री हब विचारिसे। तो गाइस अपना लोगे कमेंटत की कय कबो, मय एकोय नको, जस्ट खाली यार मय माने कथा गिलार माने आंसर हे दियासो। अपना लोगे की कय कबो मय बेया ना पाऊ। जितु काम ने की अमर अहोमर मुख्यमंत्री हिमंत बिश्व शर्मा डांगरिया करि। ओ अच्छा मरियम नेसा, तुमार माने कथा हुनि मोर मुटु घुरे आसे, एने को लागे आसे मय भिडियो बनाबोय नोरि। अच्छा मरियम नेसा, जेतु काम अमर अहोमर मुख्यमंत्री माने करिबो नोरे हेतु काम तुमि करिबो पारिबा ना नाय हेतु को आसुन? करिबो नोरे हे काम तु मय करिबोलै चेष्टा करिम। अच्छा मरियम नेसा, आमी मुख्यमंत्री कथा बादे दिलु, आमार भारतर प्रधानमंत्री पारिबो ना नाय तुमि हेटु कथा कइ दियासन? आमार भारतर प्रधानमंत्री पारिबो ना नाय हेटु काम? एखिनि काम आमार भारतर प्रधानमंत्री नरेन्द्र मोदीओ करिबोलै नोवारे। तो गाइस आपना लगे हुनिले माने अहोमर मुख्यमंत्री करिबो नोवारे माने भारतर प्रधानमंत्री करिबो नोवारे माने हे काम तु माने मरियम नेसाय करिबो पारे। तो गाइस आपना लगे हकले आही माने मरियम नेसाक आजि आमी प्रधानमंत्री नहले मुख्यमंत्री बनाय दु। तो आमार अहोमर लरा बिलाक शान्ति थाकिबो निदि, आमार अहोमर लरा बुलक जाते हि माने फंकाले माने करिबो पारे। आमार अहोमर लरा बुलक माने अहोम माने इते कि होय जाय जाक माने हेबुर कोबर माने हे मरियम नेसा माने सकुना राखे माने लरा बुरे कि करि आसे मरियम नेसा माने हेटु करिबो लागे। तो गाइस आपना लगे हकले आही मरियम नेसाक आजि प्रधानमंत्री मुख्यमंत्री बनाई दिया प्लीज, एकदम हाथ जोर करी कइसो। जदि मुख अहोमर राइजे जदि मुख मुख्यमंत्री बा एमएलए बनाई दिए, मय अहोमत जिमान जिमान अभद्र अभद्र लरा आसे हेय हकलक मय एनेकवा शिक्षा दिम। सुटिए लाल कर दो नंगनामी बाल कर दो। अच्छा मरियम ने से हेय बुल लरा तुमि कि शिक्षा दिबा, तुमाक किबा करिसिले नेकि? हां तुमार बारा भात किबा खाइ आइसिल नेकि लराबुर? तुमि जे शिक्षा दिबा तुमार आर बेलेक काम नाय, অলপ লাজ রাখিবা বে, অলপ লাজ রাখিবা, অলপ লাজর দরকার তোমার, বুঝি পাইছো? অলপ লাজর দরকার, মানুহে যে ইমান কিবা কিবি কই আছে তোমার লাজ না লাগে। যাতে নারী জাতি কাক কয়, নারী সমাজ কাক কয়, যাতে ভালকে বুঝি পায়। তোর মরণের চুলকানি উঠছে, আমি তোরে মলম লাগাই দিমু। আরে মূর্খ, নারী কাক কয়, আমি নারীক বুঝি পাও? তো আরে বাবা, নারীর পেটের পর আমার জন্ম, বুঝি পাইছো? আমি উপরের পর আহা নাই, আমি উপরের পর আহা নাই যে আমি নারী চিনি না পাও, বুঝি পাইছো? সেইবোর ফকটি আমি এইবোর সোশ্যাল মিডিয়াতে আহি করিব না লাগে, বুঝি পাইছো? আমি নারী সম্মান করো, নারী আমার মা, কোনোবাই যদি বেয়া করে এইটো আমি ধরিম, বুঝি পাইছো? এইবিলাক মানে ফটো আমি করি আহি লাভ নাই, এইবোর ফটো আমি করি লাভ নাই। কোনোবাই নারী যদি বেয়া করে আমি নারীকে কম, পুরুষে যদি বেয়া করে আমি এই তাকো কম যে বেয়া বলি, বুঝি পাইছো? নারী হইছা কারণে যে যা তা বকি বা যা তা মুখর ভাষা কবা সোশ্যাল মিডিয়াতে আহি সেইটো আমি কেতিয়াও মানি নলব। এইখিনি সমাজত কি চলি আছে, সমাজখন কেনেকুৱা হৈ আছে, সমাজৰ ল'ৰা ছোৱালীয়ে মানে নাৰী জাতিটোক কি বুলি অপমান কৰি আছে? ধেৎ ফাল্টু কথা নকবি, যা কেমেৰাৰ সন্মুখৰ পৰা ভাগ।
এনেকুৱা অভদ্ৰামী নকৰিবি, বুজি পাইছ? ডেইলি ডেইলি তই এনেকুৱা অভদ্ৰামী নকৰিবি কেমেৰাৰ সন্মুখত আহি। কোনখন নাৰী আজি আমাৰ অসমত সুৰক্ষিত নাই? হা, কোনখন নাৰী আজি, কোনখন নাৰী ক'ব পাৰিব যে আমি সুৰক্ষিত নাই? কোনখন নাৰী ক'ব পাৰিব যে আমি সুৰক্ষিত নাই? তোৰ নিচিনা নাৰী সুৰক্ষিত নাথাকিব, তোৰ নিচিনা নাৰী কেনেকৈ সুৰক্ষিত থাকিব? তই কচোন, তোৰ নিচিনা নাৰী কেনেকৈ সুৰক্ষিত থাকিব? যিটো নাৰী নাকি কেলা মানুহক মানে বা সোমাই দিয়া কথা কয়, যিটো নাৰীকে দিল্লীৰ মুখ্যমন্ত্ৰীক মানে সুৱৰৰ বাচ্চা ক'ব পাৰে, যিটো নাৰী নাকি মানে মুখ্যমন্ত্ৰীক মানে বেয়া ভাষাত সুৱৰৰ বাচ্চা ক'ব পাৰে, কুঠাৰ বাচ্চা ক'ব পাৰে, মানে যাৰ মুখৰ ভাষা এনেকুৱা, তোমাৰ নিচিনা নাৰী কেনে আমাৰ অসমত সুৰক্ষিত থাকিব? তোমাৰ নিচিনা নাৰী কেনেকৈ মানে সুৰক্ষিত থাকিব? তুমি সেইটো কোৱাচোন। এইখিনি খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই লব নোৱাৰে? হা হা মৰিয়ম নেচা, আমাৰ মুখ্যমন্ত্ৰী মামাই সব খবৰে ৰাখে, বুজি পাইছে? তোমাৰ নিচিনা অভদ্ৰ ছোৱালী যে মানে এইবোৰ মানে যিবোৰ তোমাৰ মুখৰ ভাষা, তোমাৰ নিচিনা ছোৱালীৰ মানে কেনেকে খবৰ ৰাখিব? তোমাৰ যিবোৰ মুখৰ ভাষা, তোমাৰ মুখৰ ভাষা শুনি আমাৰ মুখ্যমন্ত্ৰী মামাই লাজ পাব, লাজ পাব। তুমি মানে যিবোৰ মুখৰ ভাষা কৈ আছা, বুজি পাইছা? তোমাৰ মুখৰ ভাষা শুনি মানে আমাৰ অসমৰ ৰাইজে লাজ পায়। তুমি নাৰী জাতিটোক অপমান কৰি আছা, তোমাৰ নিচিনা ছোৱালী নাৰী জাতিক আমাৰ অপমান কৰি আছা। আমাৰ নাৰী, আমাৰ মা, নাৰীক আমি সন্মান কৰোঁ, বুজি পাইছ? আমি নাৰীক সদায় সন্মান কৰি থাকিম, কিন্তু তুমি যে এনেকুৱা ভাষা কৰি আছা, তুমি এটা মা জাতি হয়, তুমি যে এনেকুৱা ভাষা কৈ আছা, অলপ তোমাৰ লাজ থাকিব দৰকাৰ, অলপ তোমাৰ লাজ থাকিব দৰকাৰ, বুজি পাইছ? আৰু তুমি যদি সঁচাকৈ তুমি নাৰী হ'বা, তুমি নাৰী হ'লে তুমি এনেকুৱা মন্তব্য নকৰিলা হয়। আচলতে তুমি নাৰীৰ নামত কলংক, কাৰণ সেইকাৰণে মই সমূহ অসমবাসী ৰাইজক মই ক'বলৈ বিচাৰিছো, আপোনালোকে যদি মোক এবাৰ যদি মোক MLA বা মুখ্যমন্ত্ৰী বনাই দিয়ে। হা হা মৰিয়ম নিচা, তোমাক মুখ্যমন্ত্ৰী নাবানাম, কাক মুখ্যমন্ত্ৰী বনাম? তুমি আমাৰ অসমৰ যিবোৰ মানে উন্নতি কৰি আছা, তুমি আমাৰ অসমত মানে যিবোৰ বেয়া বেয়া ভাষা কৈ মানে উন্নতি কৰি আছা, তোমাক মুখ্যমন্ত্ৰী নাবানাম, কাক মুখ্যমন্ত্ৰী বনাম? আমাৰ হিমন্ত বিশ্ব শৰ্মা মামাই তো একোৱে কৰা নাই, আমাৰ হিমন্ত বিশ্ব শৰ্মা মামা তো মুখৰ ভাষা বেয়াই কৰা নাই, বুজি পাইছ? কেনেকৈ আমি হিমন্ত বিশ্ব শৰ্মা মামাক মুখ্যমন্ত্ৰী বনাম? মুখ্যমন্ত্ৰী বনাম তোমাৰ নিচিনা মৰিয়ম নেচাকে, তোমাৰ নিচিনা মৰিয়ম নেচাক মুখ্যমন্ত্ৰী বনালে আমাৰ অসম দুই দিন নাথাকে, দুই দিনতে মানে পুৰা কিয়ামত হৈ যাব, বুজি পাইছা? দুই দিনত পুৰা কিয়ামত হৈ যাব তোমাৰ নিচিনা মৰিয়মক যদি মুখ্যমন্ত্ৰী বনাব লাগে। তুমি এটা চকীদাৰৰ যোগ্য নহয়, তুমি এটা চকীদাৰৰ যোগ্য নহয়, বুজি পাইছা? তোমাৰ অলপ লাজ থকা দৰকাৰ, সেইবোৰ কথা তোমাৰ মুখত শুবা নাপায়।